এখানে দে দুটো কুটনা দিয়ে তুই ওই সার বেশি হয়ে গেছে আর না দে खड़ा उधर में। अच्छा हम लुकाएगा लुकारो लोएगा। प्रचुर प्रसाब धरता है ये जगह में एक प्रसाब करता है। সর্বনাশ সাংঘাতিক জায়গা দু। अच्छा হাই সুবহানাল্লাহ ভালো লাগতাছে দু। বাংলাদেশ এত সুন্দর টলটলা পানি বাহির বসে দেখছি না তুমি ঝর্ণার পানি। अच्छा হ্যাঁ ডালিমের রসের লাহানা দু। হ্যাঁ আহা শান্তি রে। इतना प्रसाब धरेगा प्रसाब नहीं थमेगा आता है और आता है। হ্যাঁ সব ঘুরে আছে। হে মিয়া হে বেটা হে মিয়া জায়গা আর পাইছো না মুইতে তো বাসায় আল্লাহ। है मियाँ तुम्हारा अक्ल ज्ञान नहीं है प्रसाब करता है तो सामने खड़ाता है। এ কি আর খারাতা হে মারাতা হে। হ্যাঁ এত সুন্দর পানি যাতা হু এনে মুতা হু। है तुम्हारा कौन देश से आता है हमारे देश से आता है इन्हें झगड़ा करता है। এই মিয়া কি আর কোন দেশে তাতা হয় মাতা হে। হ্যাঁ বাংলাদেশি মিয়া বাংলাদেশের। হ্যাঁ এত সুন্দর পানি মধ্যে মাসি মুতে। है हमारे देश पानी हम मुतेगा ना हागू करेगा तो कोएगा। এই মিয়া একটা কিল মারবাম আমগো দেশের পানি কোন তুঙ্গ দেশের পানি আচ্ছা। পানি আমগো দেশে আয়া পড়ছে। है ये पानी कौन से आया हमारे इंडिया से आया। अच्छा তুই মিয়া একটা খাড়াস জিনো রাহি না এর তুমি মুতবে বড়। হ্যাঁ এই নি কি করতেছস দাদা লই খাইতে লাগাই দি সরকে লিগা ইন্ডিয়ার ভাড়া 2 বছর। है हमारे देश में आएगा एगने सिरिक मारेगा पासा बराबर गुली करेगा। হাই কি এত কো দেশে সীমানা মধ্যে আয়া পড়ছি মদ দে যায় আমরা কি করবি আমরা ছাইরা কথা কইবাম সমান হই যাবাম কিন্তু অরে হে শারবা। এই হাল মেরে কোন উড়স লটকে ধরে লয়ে যাইবো গা। আরে বুঝছ থাকে লাগিয়া দেখ দেখ কত সুন্দর ঝর্ণা পাহাড়ের চিপা চাপা অলি গলি দিয়ে আইছে কি সুন্দর পানি টলটলা পানির মধ্যে আইরা এই বেসাইস্তা দাদা রায় পিছ পিছি মুততাছে। হে দাদা আইনের কি আকল জ্ঞান নাই আর আইনের আকল জ্ঞান থাকবো হইতে আমি তো নুন হই কাটছই না এলাই গাইছেন না হইনো মুত্তা দিন। আকল জ্ঞান নাই কেই তো খামাই খাই সব বনাস হয়ে গেছিস তো। হ্যাঁ আমি না হাইরা এত সুন্দর পানি দেখা মুখটা ধইলাম একশোর পানি মুখ নিছি যেই গিলবাম দেই বেসাইস্তা মুততাছে। পানি কি গিল্লা আরছ আরে না উনি তো রক্ষা তাড়াতাড়ি ঢালাই দিছি। हमारे देश पानी हमें मुतेगा ना हागू करेगा तो कोएगा बांग्लादेश में आया है। हागेगा और मुतेगा मुतेगा रास्ता बांध दिएगा और हागेगा रास्ता कोसी दिएगा। এই আজ আই গা ওই জায়গাতে আছে ওনো যাইরে গুল্লি মারবো। गुल्ली मारबो हैं हिंदी मारा है हमारे लोग वो आगेगा और मुतेगा। बांग्लादेश में आया साफा करेगा वही उषा में जाएगा एक गुल्ली मारे दे पासा में दे फुटा कर दिएगा। देख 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 एला मुकेत আছে हैं আমরা বাংলাতে মুখ করি। হ্যাঁ अच्छा হে বেশারিস্তা হে কান পসা হে মুতারু হে আগারু এখানে দে দুটো কুটনা দিয়ে তুই ওই সামনে রং হয়ে গেছে গা। ইলিশ মাছ খাইবে না কেন না রাগে ঝুলে গেছে গা। है तू बेशाइस्ता है तू कान फंसा है खड़ा उधर में हम लुकाएगा लुकारो लोएगा